ఈ వింటర్ సీజన్లో మన హెల్త్ ఇష్యూస్ ఏంటి అంటే జలుబు, దగ్గు అండ్ వీటి వల్ల జ్వరం కూడా వస్తుంది. అయితే జలుబు, దగ్గు ఉన్నవాళ్ళు మంకీ క్యాప్, మఫ్లేర్, స్వెటర్ వేసుకుంటే కొద్దిగా మనకి ఉపశమనం కలుగుతుంది. ఈ మంకీ క్యాప్ యూస్ చేయడం వల్ల హెడ్, చెవులు క్లోజ్ అయితే చెవులో నుంచి చల్లగాలి వెళ్లకుండా ఉంటుంది. అయితే ఏంటి అంటే మనకి జలుబు, దగ్గు లేకపోయినా ఇవి వేసుకోవటం వల్ల జలుబు, దగ్గు రాకుండా ఉంటాయి. మంకీ క్యాప్ ఈజ్ ద బెస్ట్ వన్. అండ్ చిన్నపిల్లలకి మంకీ క్యాప్ వేసేయండి. కొద్దిగా చల్లగాలి స్టార్ట్ అవ్వగానే వాళ్ళకి ఏదైనా వస్తే మనం తట్టుకోలేము. సో వింటర్ సీజన్లో మనల్ని మనం కాపాడుకోవాలి అంటే స్వెటర్, మంకీ క్యాప్ లేదా మఫ్లేర్ అనేది వేసుకోవాలి. మఫ్లేర్ ఎక్కువగా అమ్మాయిలు వేసుకుంటారు. థ్యాంక్ యూ ఫర్ వాచింగ్.